ޙައްޖު މަހުގެ މި ފެށުނު ދުވަސްތަކަކީ މާތް ﷲ ދުނިޔޭގަ ލައްވާފައިވާ ދުވަސްތަކުގެ ތެރެއިން އެންމެ މާތް ދުވަސްތައް. އެގޮތުން ޙައްޖުގެ އަޅުކަން އަދާކުރުމާ މީސްތަކުންވާ ޖިހާދަކަށްވުރެ ބޮޑަށް މި 10 ދުވަހު އަޅުކަން ކުރުމުގެ ސަބަބުން ހެޔޮކަން އިތުރުވާކަން ދީނީ ޢިލްމުވެރިއެއްކަމުގައިވާ ޝޭޚް މުޙައްމަދު ޠައްޔިބް ވިދާޅުވި. ޝައްކެއް ނެތް ގޮތުގަ މާތް ﷲ އަކީ އިރާދަކުރައްވާ ކޮންމެ އެއްޗެއް ހައްދަވާ، އޭގެ ތެރެއިން އިރާދަކުރައްވާ އެއްޗެއް މާތްކުރައްވާ ޚިޔާރުކުރައްވާ ރަސްކަލާނގެކަން ފާހަގަކުރައްވަމުން ޝޭޚް ވަނީ ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހު އަޅުކަމުގަ ވަގުތު ހޭދަކުރުމުގެ މުހިއްމުކަން ފާހަގަކުރައްވާ އެކަމަށް ނަސޭހަތްތެރިވަޑައިގެންފަ. މި ދުވަސްތަކުގަ ކުރެވިދާނެ ޞާލިޙު ޢަމަލުތަކުގެ ތެރޭގަ ރޯދަ ހިފުމާ މާތް ﷲ އަށް ތަޤްވާވެރިވެ ހެޔޮ ޢަމަލު ކުރުން ގިނަ ކުރުން ހިމެނޭކަން ޝޭޚް ފާހަގަކުރެއްވި. މިއަހަރު ޙައްޖުގެ އަޅުކަން އަދާކުރުމަށް ނިޔަތްގަނެފައިވާ ބައެއް ބޭފުޅުންނަށް ޙައްޖަށް ދެވޭ ގޮތް ނުވި ކަމުގައި ވިޔަސް، މާތް ﷲ ގެ ރަޙްމަތުން އުއްމީދު ކަނޑާލުމެއް ނެތް. އެކަލާނގެ ރަޙްމަތް އަޅުގަނޑުމެންގެ މައްޗަށް ތަނަވަސްވެގެންވޭ. އަޅުގަނޑުމެންނަށް ރޯދަ ހިފިދާނެ ޙައްޖު މަހުގެ ފުރަތަމަ ދުވަހުން ފެށިގެން ގޮސް ޙައްޖު މަހުގެ ނުވަވަނަ ދުވަހާ ޖެހެންދެން އަޅުގަނޑުމެންނަށް ރޯދަ ހިފިދާނެ. އަދި ހަމަ އެއާއެއްކޮށް އަޅުގަނޑުމެންނަށް ގިނަގިނައިން ޛިކުރު ކުރުމާ، ގިނަގިނައިން ދުޢާ ކުރުމާ، ގިނަގިނައިން ފަރުޟު ނަމާދުތަކަށް ރައްކާތެރިވުމާ، ފަރުޟު ނަމާދުތަކަށް ރައްކާތެރިވުމާ، ނަމާދުގެ އިހު ސުންނަތާ، ފަހު ސުންނަތް، ރަވާތިބް ސުންނަތްތަކަށް އަޅުމެން ޚާއްޞަ ސަމާލުކަމެއް ދިނުމާ، ޟުޙާ ނަމާދު ކުރުމާ، ޚާއްޞަކޮށް މި 10 ދުވަހުގެ ދުވާލު އިނގޭތޯ؟ ދުވާލު ގަޑީގެ އަޅުކަމުގަ ވަރަށް ބޮޑަށް ހީވާގިވާންޖެހޭ. އަމިއްލަ ޤައުމުގަ އަމިއްލަ ވަޒަނުގަ ތިބި ކަމުގަ ވިޔަސް، ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހުގެ ދަރުމަޔާ ސަވާބު ލިބިގަތުމަށް މަސައްކަތްކުރުމުގެ މަގު ވަނީ އަޅުގަނޑުމެންނަށް ތަނަވަސްވެފަ. ނަމާދުކުރުމާ ރޯދަ ހިފުމާ ޤުރުއާން ކިޔެވުން ގިނަ ކުރަންވީ. އަޅުކަންތަކުގަ މަޝްޣޫލުވެ ޢަރަފާތް ދުވަހު ރޯދަ ހިފުމަށް އިސްކަން ދޭންވީ. ޢަރަފާތް ދުވަހު ހިފާ ރޯދައިގެ ސަބަބުން ފާއިތުވި އަހަރުގެ ފާފަތަކާ އަންނަން އޮތް އަހަރުގެ ފާފަތައް ފުއްސަވާ ދެއްވާކަމަށް ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ. ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަސް ބަރަކާތްތެރި ދުވަސްތަކެއް ގޮތުގަ ވާކަން އެނގެން އޮންނައިރު، އެ 10 ދުވަހުގެ މާތްކަމުގެ ތެރޭގަ މާތް ﷲ މި މަތިވެރި އިސްލާމް ދީން ފުރިހަމަ ކޮށްދެއްވުން ހިމެނޭ. މި ދީން ފުރިހަމަވުމުގެ ސަބަބުން މީސްތަކުން ކުރާ ޢަމަލުތަކަށް ފުރިހަމަޔަށް ސަވާބު ލިބި، އެމީހުންނަށް އަމާންކަމާ ރައްކާތެރިކަން ލިބިފައިވާ ހެޔޮލަފާ ޙަޔާތެއް ވާކަން ގަބޫލު ކުރަންޖެހޭ. ދެ ދުނިޔޭގެ ޙަޔާތް ބާއްޖަވެރިކުރުމަށާ، ފާގަތި ޙަޔާތަކާ އެދޭ މީހާ މި 10 ދުވަހުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށް ސަމާލުކަން ދޭންޖެހޭ. ޚާއްޞަކޮށް ސުންނަތް ރޯދަ ހިފުމަށް ގަދައަޅާ މަސައްކަތްކުރުން މީ ނުހަނު މުހިއްމު ކަމެއްކަން ދީނީ ޢިލްމުވެރިން ފާހަގަކުރައްވާ. މިއަދަކީ 1445 ވަނަ އަހަރުގެ ޙައްޖު މަހުގެ އެއްވަނަ ދުވަހަށްވާއިރު، މިއަހަރުގެ ޢަރަފާތް ދުވަސް ނުވަތަ ޙައްޖު ދުވަހަކީ މި މަހުގެ 15 ވާ ހޮނިހިރު ދުވަހު ކަމަށާ، އަޟްޙާ ޢީދު ދުވަހަކީ މި މަހުގެ 16 ވާ އާދިއްތަ ދުވަސް ކަމަށް ވަނީ ކަނޑައަޅާފަ.